주소록에서 도시명 세 글자만 셀에 표시해 보겠습니다. 그러기 위해서 열을 하나 추가하겠습니다. D열에 삽입합니다. 열을 하나 삽입하고 주소를 복사합니다. 그리고 이곳에 left 함수 불러옵니다. 앞에 세 글자만 불러올 것이니까 equal left 함수 불러옵니다. 왼쪽에서 세 글자입니다. 그럼 C열, 즉 C4 쉼표한 다음에 세 글자니까 3 입력합니다. 가로 닫고 엔터 칩니다. 그런 다음 채우기 핸들을 이용해서 밑으로 잡아내립니다. 도시명 세 글자만 표시가 되었습니다. C열은 삭제하게 되면 D열이 망가지니까 C열을 숨깁니다. 숨기기. 그 다음 왼쪽에 한 칸을 하기 위해서 들여쓰기 한칸 해주고요. 너비를 줄여줍니다. 좀더 줄일까요? 줄였습니다. left 함수를 이용해서 왼쪽에 있는 텍스트 글자죠. 왼쪽에 있는 문자 원하는 개수만큼 잘라서 표시해 봤습니다. 오늘 내용이 마음에 드셨다면 구독과 좋아요 부탁드리겠습니다. 들어주셔서 감사합니다.